గంగదేవపల్లి వెస్ట్ గంగారం మీదుగా రోడ్డుకి శంకుస్థాపన కోసం వచ్చేసినటువంటి మన ప్రియతమ నేత ఒంగోలు పార్లమెంట్ సభ్యులు శ్రీ నాగొండ శ్రీనివాస్ రెడ్డి గారికి, నాతో పాటు వచ్చేసినటువంటి ఏఎంసీ చైర్మన్ వేణుగోపాల్ రెడ్డి గారికి, కుర్చేడు సర్పంచ్ కృష్ణయ్యకి, అదేవిధంగా గంగదనకొండ సర్పంచ్ అయినటువంటి భాస్కర్ రెడ్డి గారికి, మిగిలిన నాయకులకి, అదేవిధంగా పంచాయతీరాజ్ ఈఈ గారికి, డిఈ గారికి అందరికీ నా నమస్కారం. ఈరోజు మనం ఈ 13 కిలోమీటర్ల దూరం ఉన్నటువంటి ఈ రోడ్డుని మనం శాంక్షన్ చేసుకుని ఈరోజు శంకుస్థాపన జరుపుకుంటున్నాం. రానున్న 8-9 మాసాల్లో ఈ రోడ్డు కూడా పూర్తి చేయాలని చెప్పేసి కాంట్రాక్టర్ని కూడా కోరుతున్నాం. ఎప్పటి నుంచో ఈ రోడ్డు అవసరము అనేసి గ్రామస్తులు చెప్పడం కూడా జరిగింది. దానికి అనుగుణంగా మన ప్రపోజల్ పెట్టాం. దానిలో ముఖ్య పాత్ర మన ఎంపీ గారికి కూడా ఉంది. ఎందుకంటే ఇది పిఎంజిఎస్వై అని ప్రధానమంత్రి గ్రామీణ సడక్ యోజన, అంటే రోడ్లు వేసే పథకం కింద సెంట్రల్ గవర్నమెంట్ ఫండ్స్ కాబట్టి ఎంపీ గారికి నేను ప్రపోజ్ చేసినప్పుడు ఆయన కూడా దానికి అంగీకరించి ఆయన కూడా లెటర్ ఇచ్చి మరి ప్రపోజల్ శాంక్షన్ అయ్యేట్టు కూడా చేశారు. కాబట్టి ముఖ్యంగా ధన్యవాదాలు సార్. అదేవిధంగా పంచాయతీరాజ్ గారికి కూడా ధన్యవాదాలు. ఎందుకంటే నేను 5 రోడ్లు అడిగినప్పుడు మంత్రి గారిని, దాంట్లో 2 ఇస్తాను ఈ సంవత్సరం, మిగిలిన 3 వచ్చే సంవత్సరం ఇస్తాను చెప్పడం మూలన ఆ 2 ఏదైనా సెలెక్ట్ చేసుకోమంటే ఒకటి మీ రోడ్డు, ఇంకొకటి ముళ్ళమూరు నుంచి ముళ్ళమూరు మండలంలో ఉన్నటువంటి మూజలపల్లి పూడిమెట్ల ఆ రోడ్డు కూడా మేము అడగడం జరిగింది. ఈ 2 ఇవాళ శంకుస్థాపన చేయడం కూడా చాలా ఆనందంగా ఉంది నాకు. రానున్న రోజుల్లో ఈ రోడ్డు పని పూర్తయిన తర్వాత దాదాపు ఒక 13,600 మందికి, అంటే కనెక్టింగ్ విలేజెస్ అన్నిటి కూడా ఉపయోగపడుతుందని చెప్పి భావిస్తూ, మరి రానున్న రోజుల్లో ఇంకొక రోడ్డు కూడా నా దగ్గర పెండింగ్ ఉంది. అది మన ముఖ్యంగా గంగదనకొండ ప్రాంతం ఉన్నటువంటి తుమ్మిదలపాడు నుంచి గంగదనకొండ అది చాలా రోజుల నుంచి సమస్య ఇప్పుడు కూడా నా దగ్గర ఉండేది. నేను ప్రయత్నిస్తున్నాను. ఎందుకంటే దానిలో ఉన్న సమస్య ఏంటంటే అది ఆర్ఎంపీ కింద పోయిన ప్రభుత్వంలో మార్చడం జరిగింది. ఆర్ఎంపీలో ఫండ్స్ అనేది లేవు. అదే పంచాయతీరాజ్లో కానీ అదేవిధంగా ఇవి పిఐలో కానీ ఉంటే తప్పనిసరిగా ఇప్పటికే శాంక్షన్ చేస్తుండేవాడిని. అయినా కూడా ఈ సంవత్సరం ఇదే పిఎంజిఎస్వై కింద శాంక్షన్ చేయించి ఆర్ఎంపీ వాళ్ళ దగ్గర నుంచి ఎన్ఓసి నో అబ్జెక్షన్ సర్టిఫికేట్ తీసుకుని తర్వాత దాన్ని ఆ రోడ్డు కూడా త్వరలో చేస్తామని చెప్పి అందరూ కూడా మరొకసారి మాటిస్తున్నాను. చాలా మంది దానికోసం చాలా రోజుల నుంచి కూడా వెయిట్ చేస్తున్నారు. ఆ రోడ్డు చాలా ఇబ్బందికరంగా కూడా ఉంది. నేను కూడా ఆ రోడ్డు మీద పోవడం జరిగింది ఈ మధ్యలో కూడా. తప్పనిసరిగా తొందరలో ఆ రోడ్డును కూడా నేను మీ అందరికి కూడా శాంక్షన్ చేపించి అది మీ అందరికి ఉపయోగపడేలా కూడా చేస్తానని చెప్పి మరొకసారి నేను హామీ ఇస్తూ, మరి ఈరోజు ఈ సభకు వచ్చేసినటువంటి పెద్దలు ఎంపీ సోదరు శ్రీ మద్దిశెట్టి వేణుగోపాల్ గారికి, వేదికను అందించుకున్న ఏఎంసీ చైర్మన్ గారు వేణుగోపాల్ రెడ్డి గారికి, అదేవిధంగా సర్పంచ్ గారు కృష్ణయ్య గారికి, గంగదేవపల్లి కుర్చేడు సర్పంచ్ గంగదేవపల్లి సర్పంచ్ గారు భాస్కర్ రెడ్డి గారికి, సర్పంచ్ గారు భాస్కర్ రెడ్డి గారికి, ఈ గారికి, డి గారికి, మా పాత మిత్రులు నాగిరెడ్డికి, ఇంకా కుర్చేడు సర్పంచ్ పిచ్చిరెడ్డి గారికి, వెంకటరెడ్డి గారికి, ఇంకా వేదిక మీద ఉన్న నాయకులందరూ కూడా ముఖ్యంగా ఈరోజు ఈ సోదరి మళ్ళందరికీ నా హృదయపూర్వక నమస్కారాలు తెలుపుతున్నాను. నేను చాలా రోజుల తర్వాత వచ్చి కలుసుకుంటున్నాను మిమ్మల్ని. నీ తప్పు కాదు, మా తప్పే. కరోనా తప్పు కూడా. కరోనా వల్ల భయపడిపోయి ఎక్కడ